कल बागान में जाके फौजरे पात सिंगा सुर स्टार्ट करके सांझले पात ओजन करके घर आइस के खाए बोई के अकल जियाए থাকলে জাতি কেতিয়াও প্রতিষ্ঠা হই के নাই রही। उ केबा যদি हमनी के सवाल करत है कि हमरी भूमिपुत्र लागी ना ना लागी, केबा যদি हमरी के सवाल करत है कि ई आसाम भूमि केर अधिकार करने हमी भूमिपुत्र है कि ना है कि, जन्म जयंती के नाम में झूमर गीत नाट्य करके मद पानी खाए के हल्ला गोला करके फंक्शन करके काइल যদি हमने ওর ঘর যাবই আর ভুলাই যাবো, এক বছর আকো 15 নভেম্বর আবি, আকো মুন্ডা সভা এরকম একটা আয়োজন করি, আকো আমরা उ समय में যখন देश में रास्ता पदोली आज रकम मोबाइल, इंटरनेट, गाड़ी मोटर कुछ नहीं रहे, स्कूल, शिक्षा, ज्ञान, बुद्धि कुछ नहीं रहे, उस समय में बिरसा मुंडा কিন্তু চিন্তা करके बोल रहे। আজ যে हमरे जितना भी বসবাস কৰি বিভিন্ন নামাকরণ সে, কিছুমান हमरे বলত হি যে हमरे চাহ জনজাতি লাগি, কোনোবা বলত হে আদিবাসী লাগে, আর কিছুমান এই আসামকের এক শ্রেণী हमनी আকৌ প্রশ্ন উত্থাপনও করেন যে প্রকৃতার্থে অসমকের এই পৃষ্ঠভূমি মে हमनी ইয়াকের ভূমিপুত্র খিলঞ্জিয়া বা জনজাতি হেকি নাই লাগি। हमनी केर जनजाति केर आंदोलन हमनी मन कोई रहे दाबी जनाए आही। आज के दिन मान कर आगे हमनी केर এই 3 দশক, প্রায় 30, 40, 50 বছর দিন ধৰি অসম চাহ জনজাতি ছাত্ৰ সন্থা প্ৰমুখে আসামকেৰ সকলো জনজাতীয় মানুহ চবে আসামকেৰ ছয়টা জনগোষ্ঠীৰ সঙ্গে একেলগে জনজাতিকৰ আন্দোলন কৰি ৰাহে, দাবী জনাহে যে हमनी জনজাতিকের জনজাতিকরণকর মর্যাদা हमनी দেব লাগে। উস সময় মে এক শ্রেণী জনজাতীয় মানুষ সব বলতেন যে অসমকের বসবাস করা বিশেষকে চাহ জনজাতি লোক সবে উৎসব সে বলে हमनी मन বহুত আগবঢ়া লাগি, বহুত অ্যাডভান্স লাগি, অর্থনৈতিকভাবে हमनी बहुत আগবঢ়া লাগি, हमनी मन पढ़ा लिखा में बहुत আগবঢ়া লাগি, हमनी राजनीतिक प्रेक्षापट में बहुत আগবঢ়া লাগে। हमनी বলে জনসংখ্যাটো একটা বহুত জনবহুল থকা একটা বৃহৎ জনগোষ্ঠী। ওটার কাৰণে চাহ জনজাতি সব আচলতে চাহ জনগোষ্ঠী সব জনজাতিকরণকর মর্যাদা পাব নালাগে, এরকম করেও সরকারকে এখন দাবি জানায় আহে। মোর একটাই বাত আহে, আজ हमनी হিয়াকৰ সমবেত হোৱাৰ ৰাইজ সবৰ কাৰণে আজ সমবেত হোৱা থকা हमनी বিভিন্ন জাতীয় সংগঠনকে নেতৃত্ববর্গ আহি, চাহে অসম মুন্ডা মহাসভাকেৰে হওক, আটছাকেৰে হওক, জাতীয় মহাসভাকেৰে হওক, আদিবাসী ছাত্ৰ সন্থাকেৰ কিয় নাহক, প্ৰথম মই ভাবিলা যে বীর বিরসা মুন্ডাকে हमनी 150 বছর দিন যেটা জন্ম জয়ন্তী हमनी सब आज उदযাপন করত ही, কিন্তু अपने आप में একটা सवाल करे के भी बड़े बात आहे कि उकर যেটা सोच विचार आदर्श रहे, उ चीजटे के हमनी मन माइन के चलत ही ना নাই চলতি, ওটা সবতকে ডাঙর কথা। কারণ যে সময় মে এই দেশটাকে, এই দেশ মে যেখনটা জনজাতীয় লোক সবকার শাসন রহে, জল জমিন জঙ্গলকের যখন শাসন রহে, যখন जनजाति सबकर शासन रहे, उस समय में भारतवर्ष में आर्य गोष्ठी सबकेर এটা উপনিবেশিক শাসন भी চলতে রহে সঙ্গে সঙ্গে। আর উপনিবেশিক শাসন আর্য গোষ্ঠীকর সঙ্গে থকাৰ বাবে জনজাতীয় মানুষ সবে জঙ্গল ঝাড় ঝাগমে থাককে নিজৰ জনবহুল আর নিজৰ ভাষা, কৃষ্টি, সংস্কৃতি, নিজৰ ঐতিহ্য বজায় করকে রাখরে। আর এই দেশকে, এই ভারতকর পুণ্যভূমিকর ভূমিপুত্র हमनी লাগি। আর আইজ हमनी আসামে 200 বছর, কিন্তু ভারতবর্ষকর পৃষ্ঠপোষক মে যদি हमनी মন দেখে পারে, পৃষ্ঠ যেটা हमरी ইতিহাসকে যদি দেখলে যাবই হল, हमरे মন ভারতবর্ষকের প্রায় 7000 সে 10,000 বছর পূর্বের ভূমিপুত্র জনজাতীয় মানুষ সব हमनी লাগি। এই ভারতবর্ষকের পুণ্যভূমি মে যদি প্রথম কে বা আগমন করে রহে, তে উরাং, মুন্ডা, সাঁওতাল, কাঁথি এই সবে প্রথম আয় রেহুকর बाद में আর্য সব আয় रहेन। कालक्रमे पीछे मुगल आले, बाबर आले, कुनबा आलेन, और कालक्रमे के बाद में इंग्राज आले। আর ইংরাজ সব অহা লগে লগে জনজাতীয় মানুষের এই জল জমিন জঙ্গলকে যেটা অধিকার, যেটা প্রাপ্য, নিজের স্বাভিমানকে ওসব লুটপাট করে শুরু করলেন। আর আজকের জায়গা में যে हमरे झारखंड बोली थी বা बिहार बोली थी, छत्तीसगढ़ बोली थी বা যে কোনো জায়গা पे नाम बोली थी, ও জায়গা में প্রথম খোপনি পোতা হয়ে রহে। আর জমিনদারি ব্যবস্থা, জাগিরদারি যেটা ব্যবস্থা, যেটা ব্যবস্থার জরিয়তে ভারতকের জনজাতীয় খিলঞ্জিয়া ভূমিপুত্র সবকের যেটা প্রাপ্য অধিকার, জল জমিন অধিকার। सबके काढ़े कर जखन व्यवस्था कर रहे सेखन 1875 सन में ए भगवान बिरसा मुंडा के जन्म लाभ करे रहे पृथ्वीटा में। और उ दिनटाই कह रहे, ओकर बाद में बोल रहे जे ये जल जमीन जंगल के जिटा अधिकार हमनी कर लागे, यहाँ के हमनी मन भूमिपुत्र लागी और उटा कारणे कोनो इंग्रज शासन को के हमनी के जल जमीन अधिकार के हमनी से काढ़े नहीं लगे, लूटे नहीं पारी बोल के वो आवाज उठाए रहे। और वो आवाज उठाए के एक बात बोल रहे, वो बचपन में जखन ओके विद्यालय में पठाए गेलक, जखन स्कूल पढ़े के लिए बोला, ओकर पितृ मातृ सब बोलन, ओकर माय बाप सब जखन बोलन, तखन ओके जखन स्कूल में पठाई दिया होलक, सेखन ओके प्रथम एक शर्त रखा होलक जे तोय যদি पढ़ा लिखा स्कूल में करे के आई नहीं तो प्रथम तोर धर्मटाके तो चेंज करे के लागी। ई কথাটাকে मैं बोले के कि ना कोनो कुंठाবোধ নাই করব। ওকর কারণে কেবা যদি আইকে মোর সামনে ডিবেট যদি করে के ইচ্ছা করে তো করে পারিল, ওটা করলে কেন আমার কোনো ডর নাই। একটাই কথা বাত মই এটা কারণে বলত হ 150 বছর হলে কিন্তু ওকর আদর্শটাকে हमने माइन के आज तारीख में चलत ही নাই চলতি, ওটাই ডাঙর কথা। উকে বলা গেলাকতে তোর যেটা নিজের ধর্ম, তোর নিজের যেটা পূর্ব পুরক পিতৃ মাতৃ আজো চা কাকা সব যেটা ধর্ম রীতি নীতি সমাজ সংস্কৃতিকে ধৈর রাখি ওটাকে छोड़ তোরকে পশ্চিম যেটা ইউরোপকার ইংরাজকের দেওয়াল ধর্ম আর প্রথা সংস্কৃতি তোকে আতোয়াক লাগি, তোকে আপনাক লাগি ওটা করকে যখন ওকর সামনে একটা কন্ডিশন রাখ দিলেন, একটা ওর সামনে একটা এরকম বাত বল দিলেন, তখন ও বলল যে যেটা সংস্কৃতি যেটা ভাষা যেটা অধিকার যেটা বিশ্বাস যেটা ধর্ম মোর পূর্বপুরুষ দেইকে যায় ওকে छोड़ के মই কেতিয়াও नहीं যাব, ওটা কইকে ওটা দাবি কর ওকে স্লোগান আরম্ভ कर रहे। और बोल रहे जे इंग्लैंड में बैठल रानी कर যেটা শাসন হেক হোক और भूमिपुत्र भारतीय देश कर शासन गिला आरंभ होक, उस स्लोगन से आरंभ कर रहे देश कर একটা ब्रिटिश गिला के खेदे खातिर একটা आंदोलन कर रहे। और मात्र 25 বছর বয়স में आज हमरे कारबा 35 বছর होते, कारबा 40, कारबा 50, लेकिन इतनाटा কথা हमने হয়তো চিন্তা করে के সাহস নাই করতি, कारबा হয়তো सोच विचार उतनाटा নাই के, কিন্তু মাত্র 25 বছর বয়স में उस समय में যখন देश में रास्ता पदली आज रकम मोबाइल इंटरनेट गाड़ी मोटर कुछ नहीं रहे, स्कूल शिक्षा ज्ञान बुद्धि कुछ नहीं रहे, उस समय भी बिरसा मुंडा किंतु चिंता करके बोल रहे स्वाधीन भारत के स्वाधीन भूमिपुत्र ए मुंडा सब सावताल सब उरांग सब खाड़िया सब लागेन और यार अधिकार किंतु हमरे लेके रहबोई और हिया से इंग्राज भाई के जाके लगी, जार कारणे হয়তো স্বাধীনতা সংগ্রাম আরম্ভ হলেক और फलस्वरूपे 1947 सन में हमनी के देश स्वाधीन হলেক। এই কথা বতরা सबके हमरे मन कितना उपलब्धि करे पारती उतना ही डांगर কথা। আজকের উঠি অহা সমাজ সব, আজ উঠকে অহা যুব প্রজন্ম সব, ছাত্র ছাত্রী সব, স্কুল মহাবিদ্যালয় বিশ্ববিদ্যালয় পড়ালেখা করা ছাত্র ছাত্রী সব লাগে নিজের ইতিহাস নিজের ভাষা কৃষ্টি আর নিজের পূর্বপুরুষের ইতিহাসকে জানারটা সবচেয়ে ডাঙর কথা আহে। তব নিজের জাতকে নিজের অধিকার নিজের জাতকর পরিচয় নিজের জাতকর অস্তিত্বকে বজায় রাখে একটা কিন্তু আমি মন পারবো, এই কথাটাকে উপলব্ধি করা কিন্তু দরকার আয়। মই কারণে বলত এই বীর बिरसा मुंडा के 150 বছরিয়া जन्म जयंती के नाम में झूमर गीत नाट्य करके मौत पानी खाए के हल्ला गोला करके फंक्शन करके काल যদি हमने घर যাবই আর ভুলাই যাবো এক বছর আকো 15 নভেম্বর আবি আকো মুন্ডা সভা এরকম একটা আয়োজন করি আকো हमरे यहाँ गोट পাবই, लेकिन उकर आदर्श के যদি हमरे माइन के नी चलब, उकर आदर्श उकर सोच उकर विचार उकर ধারণা उकर পরিকল্পনা जबी যখন লেখলে পারবো তবে হে हमने मन আসলতে বীর বিরসা মুন্ডাকে আসল শ্রদ্ধাঞ্জলি দিয়াটা হয়। বীর বিরসা মুন্ডাকে এই জাতটা তখন এই ভারতবর্ষ আর বিশ্ব দরবার में प्रतिष्ठा হয় কারণে সক্ষম হয়, এই কথাগুলাকে কিন্তু हमने सब বিশ্বাস করকে আগ बढ़ाটা কিন্তু অত্যন্ত দরকার है। আজ देश स्वाधीन होवाल के बाद में आज हमने मन गम पाथी जे भारत सरकार गो 78টা বছর আজ देश का स्वाधीन होवाल के बाद में এই बिरसा मुंडा के आज महासभा मुंडा महासभा के जेन पाइप ते उसबे जिया रखे कोन बात होया है समग्र असम में বা देश में। বীর বিরসা মুন্ডা অকল জনজাতীয় উরাং মুন্ডা সাঁওতাল বা মুন্ডা জাতি के कारण स्वाधीन देश स्वाधीन करे कर निजर आत्मबलिदान नहीं दे रहे, भारत देश के स्वाधीनतार कारण সংগ্রাম গতিকে বীর বিরসা মুন্ডা দেশ के জাতীয় শহীদ জাতীয় সংগ্রামী লাগে, এই কথাটাকে ভারতবর্ষ গো প্রতিষ্ঠা করাকে সরকার কিন্তু দরকার আয়। একটা কথা আজ 78টা বছর कर बाद में सरकार का समय আসলক আর আজকের দিন में केंद्रीय सरकार घोषणा करत है 78 বছর देखर स्वाधीनता कर बाद में যে আজকের এই 15 নভেম্বর তারিখটাকে জনজাতীয়। গৌরব দিবস হিসাবে পালন করে লিগিন 150 বছর দরকার হলে এইটা সাবতকে ডাঙর কথা। এটা মান লাগে, মর্যাদা লাগে, সম্মান লাগে না অপমান লাগে, এই কথাটাকে মন মে উপলব্ধি করে কারণে মই আহ্বান জনাতো সবকে। গতিকে শ্রদ্ধার রাইজ, নেতৃত্ববর্গ, মই একটাই বাত বলে যাও না যে আইজ কেবা যদি हमनी के सवाल करो थे कि हमरी भूमिपुत्र लागी ना ना लागी, केबा যদি हमरी के सवाल करो थे कि ई आसाम भूमि केर अधिकार कारणे আমি ভূমিপুত্র হে কি নাই হে কি, প্রথম কথা हमनी নিজে চিন্তা করেক লাগি। हमनी के নিজের অধিকার সাব্যস্ত করেক খাতির শিক্ষা, জ্ঞান, বুদ্ধি আর সাহস, স্বাভিমান, একতা, আত্মবিশ্বাস এইটাকে গোটাইকার কারণে উঠো आ প্রজন্মকে দরকার है। একমাত্র অকল বাগান में जाके ফজরে পাত সিঙ্গা সুর স্টার্ট करके সাঁঝলে পাত ওজন करके ঘর আইসকে খাই বইকে অকল জিয়াই থাকলে জাতি কেতিয়াও প্রতিষ্ঠা হইকে নাই রহি। ও কথাটা কিন্তু উপলব্ধিটা করা দরকার है। নিজের জীবন আর জীবিকা করে জরুরিয়া है, साथों साथ में কিন্তু উন্নয়ন আর প্রগতি के दिक में বর্তমান একবিংশ শতিকার के যেটা যুগ, এই যুগটা में आग बढ़ा কিন্তু দরকার आहे। আর এই ব্যবস্থা গিলা করে দেয়া কিন্তু हमनी के সরকার के দায়িত্ব আহে। এই কথাগুলা हमनी কিন্তু বুঝা আর উপলব্ধি করাটা দরকার। এই কথাটা মই আহ্বান জানাতে খুঁজছি মোর বন্ধু সবকে, মোর ভাই সবকে, মোর বহিন সবকে, মোর দিদি সবকে, মোর দাদা সবকে, যেগুলা স্কুল, কলেজ, মহাবিদ্যালয়, বিশ্ববিদ্যালয় में অধ্যয়ন করা হয়। তবে এই জাতিটা সুরক্ষিত হয়, তবে এই জাতিকে নিজের প্রাপ্য আর অধিকারটা সাব্যস্ত করে কারণে हमनी কিন্তু সক্ষম হবই। এই কথাগুলা কিন্তু উপলব্ধি করাটা কিন্তু দরকার হয়। তবে হে हमनिकर जाइत सुरक्षित होई, তবে হে বীর বিরসা মুন্ডা, ভগবান বিরসা মুন্ডাকে সোচ, বিচার, ধারণা আর তেওঁ উকর যেটা সোচ বিচার রহে, উকর যেটা বিশ্বাস রহে, ও বিশ্বাসটা পূরণ হই। আর নহলে এরকম জয়ন্তী পাতায় যায় থাকি, কিন্তু हमनिकर মূল যেটা লক্ষ্য আর উদ্দেশ্য মে हमनी সব আসলতে উপনীত হইলে হয়তো নাই পারবো। ও কথাগুলাকে हमनी সব আজ উপলব্ধি করাটা অত্যন্ত দরকার হয়ে। हमनी মই বিশ্বাস খোঁজন আজকে তারিখ में যে নাকি মই ছাত্র সংগঠনকের একটা কর্মকর্তা লাগি, পদ মে সভাপতি, কিন্তু নিজকে মই কর্মকর্তা বলকে সচনা। हमनी সব উঠি অহা প্রজন্ম ছাত্র ছাত্রীকে শিক্ষিত হওয়া দরকার আহে, বিশ্ববিদ্যালয় में পড়ে দরকার আহে, ज्ञान के जाने के दरकार है, निजर इतिहास के जाने के दरकार है, निजर संस्कृति के जाने के दरकार है। हमनी के बीच में साहित्यकार, कवि, गीत मात लिखा करा कर दरकार है। निजर इतिहास के अध्ययन करा और नতুন इतिहास लिखे और प्रतिष्ठा करे कर दरकार है आज के समाज के समय में। तब जाके हमनी कर भविष्य दिन में आज से और যদি 100 বছর के बाद में हमनी कर आवल गेला যেটা জেনারেশন বা आवल गेला যেটা हमनी कर ধারাবাহিকতা, ওটাকে কে বা যদি পড়ে ले যাবা, जाने के যদি কোশিশ করি, তব জানবে যে না, এই দেশ में, এই সমাজ में, এই আসাম में এই সব মানুষ সব কিন্তু हमनी कर পূর্বপুরুষ গেলা কি কষ্ট আর কি দুখিয়া হিসাবে তে সব বসবাস করত রহেন, ও কথা গেলা কি কিন্তু তখন উপলব্ধি করা হয়। গতিকে মই বিশেষ দীঘলীয়া নাই বলবো, কিন্তু একটা কথা বলবো যে এই অন্যান্য জাতি জনগোষ্ঠীয়কের যেটা বিপ্লবী ধারাবাহিকতা, উন্নয়নকের যেটা ধারাবাহিকতা, প্রগতিকের যেটা ধারাবাহিকতা, আগ বাড়েকার সোচ, বিচার, স্বাভিমান আর আত্মবিশ্বাস, এই গোটেটা গুণটাকে লেইকে हमनिकर উঠে অহা প্রজন্ম গিলাও সেম ধারাবাহিকতা, একে ধারাবাহিকতা में যেরকম নদী গো পাহাড় से बहते बहते आए के একটা सागर में जाए, उरकम हिसाब से हमने कर उठो लावल যুব প্রজন্ম, যুবক যুবতী সব একে ধারণা, একে ভক্তি সে আগ কিন্তু আগ বড়াটা কিন্তু অত্যন্ত দরকার আহে। তবে যাইকে এই সমাজ নিজের প্রাপ্য অধিকার, জনজাতিকরণ, ভূমি পট্টা, চা শ্রমিকর দৈনিক মজুরি, এইগুলো গোটেই সমস্যাগিলা তখন সমাধান হয়। আর এই জাতিটার জনজাতীয় নিজের প্রাপ্য অধিকার, সংস্কৃতি, কলা, কৃষ্টি, ভাষা সবকে লেকে আগ বাড়ে পারি আর নিজের জাতীয়তাবাদকে যেটা স্বাভিমানী ধ্বজাটাকে সমাজ প্রতিষ্ঠা করে রাখে লেকিন সক্ষম হই। গতিকে বহুত দীঘলীয়া নাই করব। পোন প্রথমবার বাবে মই আইজ মুন্ডা সমাজকে এরকম একটা বিশাল অনুষ্ঠান में আইকে নিজকে ভাগ্যবান বলকে নিজে সোচথি। আর বীর বিরসা মুন্ডা, ভগবান বিরসা মুন্ডাকে মই এই মঞ্চ সে ওকে পুনর্বার শ্রদ্ধাঞ্জলি অর্পণ করথি, শ্রদ্ধা জনাথি আর ওকে সঙ্গে প্রার্থনাও করথি যে जहाँ भी वो আহেন हमनी के आशीर्वाद करक जे जाति और समाज के कारणे काम करे खातिर सৎ बुद्धि, सৎ ज्ञान, साहस दे के हमनी के राखक, যাতে সমাজ के कारणे, जाति कारणে हमनी मन जी भी সংগ্রাম আৰু যি भी काम करेला है, वो काम करे के कारण सৎ मन ज्ञान से हमनी मन करे पारिला। मुंडा समाज। কে হদক মুন্ডা সমাজকে যেটা চিন্তন মন্থন আর কর্ম আর কার্য সব অনাগত দিন মে মুন্ডা সমাজকে লৈকে উপরিও সমগ্র অসমত বসবাস কৰা আদিবাসী বুলিয়েই হওক বা চাহ জনগোষ্ঠী ৰাইজকেৰ উন্নয়ন আৰু প্ৰগতি আৰু প্ৰতিষ্ঠাৰ কাৰণে যেটা লক্ষ্য আৰু উদ্দেশ্য সব ৰাখেন, ও লক্ষ্য উদ্দেশ্য মে অতি শীঘ্ৰে প্ৰতিষ্ঠা লাভ কৰাৰ সক্ষম হোৱা খাতিৰ, সফল হোৱা খাতিৰ মই কামনা কৰিকে পুনৰবাৰ উদ্যোক্তা সবকে আন্তৰিকতা সে ধন্যবাদ, কৃতজ্ঞতা জমাইকে সকলো ঠিনে মোৰ নমস্কাৰ জনাইকে, জোহাৰ জনাইকে মোৰ বক্তব্যকে মই সিমানে ৰাখতি। ধন্যবাদ। জয় তো আচ্ছা, জয় অসম।